아주 오래된 하지만 선명하게 빛나는 기억과 여전히 살아 숨쉬는 역사 다채로운 풍경을 그려내며 끝없는 영감을 불어넣는 자연 지금 이 순간에도 멈추지 않고 새로운 페이지를 써내려가는 사람들 이 모든 것을 품은 도시 울주 우리는 역사와 자연 사람이 함께하는 문화도시를 구현하기 위해 당신이 특별한 예술적 순간을 경험하고 일상에서 문화를 마주하고 숨겨왔던 예술적 열정을 펼치며 한편의 서정적인 이야기로 삶을 만나는 문화예술공간을 가꾸어 갑니다 우리는 울주의 역사를 이어가고 울주의 경이로운 자연과 문화를 어우르고 도시를 아름다운 빛으로 물들이기도 하고 보다 가까이에서 당신을 찾아가고 있습니다 매일 자연스럽게 문화가 스며드는 행복 울주의 시작 울주문화재단이 이루어 나갑니다 울주의 시작 울주의 시작 울주의 시작